गाइस वेलकम बैक टू माय यूट्यूब चैनल। आज से दुर्गा पूजा द्वितीय दिन और आम आई आज बरकसत पूजा चाल गाइस तीनटा आई बाकी जन नाइले एट बार इन जोर कर निजे जाजे चम गाइस मानने सेंटिले गाइस इतना आम जाए जा फिले तक देखो मैं बहुत अंधार ते मैंने इन देखा नी भे तक जा देखो चाई বৰহুমল দুৰ্গা পূজা সাত এখন আছে বৰহুমল দুৰ্গা পূজা আমি এতিয়া ভিতৰলৈ নাযাওঁ নামো আছে চাগে আজি নাম পাতি আহি গৈছে গাইস আমি এতিয়া তিনিখন পূজা চাই চাই আহিলোঁ গাইস এইখন হৈছে চাৰি নম্বৰ আমাৰ আৰংগমত আমি আৰংগমত আহিছোঁ চাব গাইস আমি আৰংগমত আহি এটা বস্তু দিলোঁ চাওক এতিয়া চন্দ্ৰজন বনাইছে গাইস বহুত ধুনীয়াকৈ বহুত ভাল হৈছে গাইস আহি পালো দক পূজা চাই বাপরে বাপ বহুত ঘুরল আর বহুত চালো আজি গাইস এতিয়া বাজিল এটা পাঁচল গাইস আমি এটা ঘর আহি পালো বহুত কষ্ট হয়েছে গাইস আজি এটা টুকি বহুত এটা ঘর যা টুকি মারা কথা গাইস আর যদি ভিডিওটি চাই ভাল লাগিল গাইস লাইক কমেন্ট শেয়ার এনে করে দিব বহুত কষ্ট হয়েছে না লগতে সাবস্ক্রাইব করে দিব আজিলে বাইবা আর অকালে এটা ভিডিও দিয়েছো ব্লগ পাই থাকিব জয় অসম।